خدمت مادر پدر کن صبح و شام، تا که باشی در دو عالم نیکنام. خدمت مادر پدر کن اختیار، تا که باشی در دو عالم بختیار. বুঝইন্না ইবা যদি ন থাকে দে, দুনিয়াত আর নিয়ামত আছে দেখুন। কিয়ল্লাই ন মাতিতে কি অইয়ে? এনি গেলদে তুই উগ্গো মার হাছে যাইয়েরে উগ্গো সালামও কেন ন দিলি দে? জানন নে মা ইবা হন? বাইচ্চারে যেত্তে গর্ভ ধারণ গরে, অনেক সময় এমন পরিস্থিতি মা অলত্তুন অয় দে যিন দুনিয়াত হনো কিয়ারে বুঝাইয়ো ন ফারে, হইয়ো ন ফারে। স্বামী তো বাইরে দোয়ানত হাজ গরের, মা ঘরর ভিতরে হাজ গরের, ফেডর মইধ্যে 7 মাস, 6 মাস, 8 মাসর সন্তান আছে। হঠাৎ গরি দেবালর মইধ্যে ফিট এলান দিয়েরে, দুম গরি বইয়েরে চোগর ফানি ফেলাই হাঁদের। কেন অইয়ে দে কিয়ায় ফুসারও ন লর, ফুসার লইলে হইয়ো ন ফারের। অনেক সময় গর্ভর ভিতরে সন্তানে মার হলিজা বারাই এমন জোরে লাথি মারে দে, মা বেহুঁশ অই যাগই। এদিক্কিন হষ্ট সইজ্য গরি সন্তান ইবা যেত্তে দুনিয়াত আইবার টাইম অইয়ে, ডাক্তরে হদ্দে এডে পরিস্থিতি হারাফ অই গিয়ই, সন্তান বাঁচাইবা নে মা বাঁচাইবা হঅ। বাফে হদ্দে গাছ তাইলে কুলার অভাব নাই, মা বাঁচি তক, সন্তান মরি গেলে অসুবিধা নাই। মায়ে যে সন্তানর চেহারা উদ্দা ন দেহে, সন্তান অইয়ে দে ফেডর ভিতর। এই অবস্থার মইধ্যে বিছানাত্তু তাই ডাক মারের দে, "ও ডাক্তার সাব, না, না, আঁই প্রয়োজনে মারা যাই, আমার সন্তান দুনিয়ার মইধ্যে বাঁচি তাহক।" এই যে ন দেহো তো। خدمت مادر پدر کن صبح و شام، تا که باشی در دو عالم نیکنام. خدمت مادر پدر کن اختیار، تا که باشی در دو عالم بختیار. এই যে চেয়ারা ন দেহে, এইল্লা মুহাব্বত যদি মাত্তুন অই যাগই দে অয়, ইবা দুনিয়াত আইলে হইল্লা মুহাব্বত অইবো। বাফে চোয়ার মারি গেইয়ই, মা দুঁরি যাই ধরি ফেলাইয়ে। ও ফুত, দুঃখ অইস না হনো, হতা টতা ধরিস। তার ফরদিন বাফে আবার এক্কান হাম দিয়ে, ফুয়া হদ্দে ন গরি গিয়ম। গেঁডি চাই ধরি ঘরত্তুন বাইর গরি দি। মারে হই গিয়ে দে, ইতারে আর ভাত ন দিস। ভাত দিলে আঁই যদি হবর ফাই, বেকুব অইলে আঁই তিন্নুয়া হই ফেলাইয়ুম। বাফে হদ্দে, গুস্সাত গেইয়ই দে, রাগত গেইয়ই দে। নেলাই দিয়ে। ফুয়া হদ্দে, কিয়ানি ন তাইক্কুম দেরি। আঁত্তু হদুগ্গুন ফেরেন্ড হইতে রে। আঁর ফেসবুকর আইডি চাই, 5000 ফুরাইয়ে। উনে তোরে হাবাইবো। হ্যাঁ, হইতে নেলি গেইয়ই। দুস্ত উগ্গুয়ারে টেলিফোন গরি, হ্যালো, তুঁই হডে? হদ্দে আঁর বাড়িত। কেন গরো দে? হদ্দে ভাত হাইদ্দে। আঁই আইস্যুম না? এদ্দুর ন আইস্যুম দে, শিশু বাসত বই আঁই আইয়ির। কি আতিক্কে? এডে গেলে আতিক্কে বাদ দিয়া ফেললো। আল্লাহ। বাফে যেত্তে হই ফেলাইয়ে গরম গরি, ফুয়া বাইরে গেইয়ই। রাইতর 9টা বাজের, ফুয়া ঘরত ন আইয়ের। 10টা বাজের, ফুয়া ঘরত ন আইয়ের। মা তো মা, 10টা বাজে বাফরে যাইয়েরে হঅর গই দে, উগ্গুয়া টেলিফোন গরো না, এক্কা বাইরে নেলিয়েরে চঅ না, আঁর ফুয়া হডে। হানা ফিনা হাইয়ে নে হইতে ন ফারি, এক্কা গরি চঅ না। বাফ তো বাফ, ফইলা গুস্সাত তাই হইলে রি, বাফত্তুন আন্তরিকতা, মায়া মুহাব্বত হম ন অয়, মাত্তুন এক্কা বেশি দেরি। বাফ ইবা তো বাফ। বাফে তাড়াতাড়ি বাইরে গিয়েরে দেহেদ্দে, চার দোয়ানর বাদ দি টুলর মইধ্যে ফুয়া বই তাইক্কে। যাইয়েরে লইয়া আইয়েরে ঘরর মইধ্যে ভাত টাত হাবাইয়ে। তইলে এদিক্কিন মুহাব্বত গরনর ফরও হতা ন ধরে দে মারি গিয়ে, ঘরত্তুন নেলাই দিয়ে দে না? ন মাতের। হতা ন ধইল্লে মুহাব্বত ইন ন তায়, যাগই। বিয়াইয়ে বিয়াইরে মুহাব্বত গরে? ন গরে? কিয়ারে ফেলা, কিয়ায় কিছু ন হায়। এনে দোয়ানত যনর সাথে সাথে এডে হেভি বাজার। বৈলছড়ি কেবি বাজারত যাই টেলিফোন মাইরগে। আর নম্বর আনি ন জানে দে, একজনে দেহার। উডা আঁর বিয়াইর নম্বর উগ্গা আনি দে চাই। হন্নত আছে দে? হ্যাঁ, হর। টেলিফোন গইরগে। অ বিয়াই, হডে? হদে আঁই আছি মসজিদর ঘাঁডত। ইক্কা আইয়ো না, এক্কা চা হাইতাম। বিয়াইরে ফেলাই বিয়াই চা অদ্দো ন হার। কিন্তু এক্কা গরি যেঁত্তে ভেজাল অইয়্যে। কি ভেজাল? রমজাইন্না ইস্তারি হম অইয়্যে দে। রমজাইন্না ঘুষ হদিন দে দে অ, মাইয়াফোয়ার বাফত্তুন সুদি টিঁয়া লইয়েরে অইলেও, মাইয়াফোয়ার বাফ অইয়্যে দে ইয়ানর খেসারত দিয়া ফরেদ্দে, মাইয়াফোয়ার বাফ অইয়্যে দে হজ্জ গরি অইলেও রমজাইন্না ইফতারি ফাটা ফরিবো, বেগ্গুনল্লা হঅর ফাটা ফরিবো। কিরে ওডা? ও মানুষ, তোঁয়ার বিবেক হডে গেল? আল্লার হুকুম রুজা পালন গরর, নিজে যেদ্দুর ফারো হালাল হানা দিয়েরে সেহেরি হাইবা, ইফতারি গরিবা। এব্বারে ইফতারি হাইবাল্লা টিঁয়া ন তাইলেও, আলহামদুলিল্লাহ, আঁরার দেশর মইধ্যে এহন এক্কান রেওয়াজ প্রচলন অই গিয়্যই, বিভিন্ন মসজিদে মসজিদে মাসব্যাপী ইফতার পার্টি গরে, ফুরা মাসব্যাপী। এডে হাবি গই। ইয়া যেঁত্তে নুয়া বরত্তুন যেঁত্তে ইস্তারি আইন্যে। এডে ইন চার বেগ্গুনে, অর, অরি, ভাই, বইন, বেগ্গুনে চার। চাইয়েরে হতন ইস্তারি উজু চায়, হতন বউ উজু চায়। হম অইলেও। এনন গরি চায়। ইন জিনিস নে? ইন কি? এন হইয়েরে, ইন কি কি মালা মারের। বিয়াই আইস্যে রাতিয়া হইয়্যে। বিয়াইরে তোর ইস্তারি ফাটাইয়্যে। চোগত ন বাজো। আঁরা ফরিবার বড় ন নে, এই হিসাবে ন দে। আমার বিয়াইয়ো হানত লইয়েরে আর টেলিফোন ন গরে। চা নয়, গরু গুস্ত দি ফরোটা হাদ্দে আর বিয়াইরে ন তোয়ার। একজনে হঅদ্দে, "কিরে ওবা, তুঁই তোঁয়ার বিয়াইরে ফেলাইয়েরে উগ্গা চা ন হইয়ে গরু গুস্ত দি ফরোটা কেনে হঅর?" হঅ ন হইছে, ওডা ইতারা সামাজিকতা ন বুঝে। আত্মীয়তা হাল্লা গরি গিয়ে চা ন ফরিবো, আঁর গুষ্টি বেড়াদার বাড়ি ন, ইস্তারি দিলে এঙ্গো দিয়া ফরিবো, দিয়া ন ফরিবো। দিয়ান গরি ইস্তারি দিয়ো না। 10 কেজি চনা বুট, চনা বুট ন। তো তুই হাবি হদুন ওডা? বিয়াইয়ে বিয়াইরে মহব্বত গরে, ইফতারি হম অইলে মহব্বত ক্যান্সেল অই যাগই। দলীয় প্রধানে দলর কর্মীরে মহব্বত গরে না, গরে না ন গরে? মহব্বত গরে দে, বালুশর তলে লাখ লাখ কুটি কুটি টিঁয়া ফাআ যার। কিন্তু মহব্বত বেগ্গিন ঠিক আছে, কিন্তু পরিস্থিতি যেঁত্তে সামাল দি ন ফারে ফান অই যাগই, আয়ত্তর বাইরে অই যাগই। কর্মী বেগ্গুনরে ফেলাই দলীয় প্রধান দেশ ছাড়ি পলায়ন গরে। ন গরে? মহব্বত আছিল নে? মহব্বত ন আছিল? মহব্বত আছিল দে ইয়ান, ইয়ে যেঁত্তে পরিস্থিতির শিকার অই গিয়্যই, মহব্বত তহব্বত বেগ্গিন ফেলাই, যারে তাই বাঁচা হইয়েরে দেই। ন বুঝো? হদিন বেগ্গিন দুনিয়ার মহব্বতর নজরানা। বন্ধুয়ে বন্ধুরে মহব্বত গরে। একজনে এমপি বইল্লে আরেকজনরে ট্রান্সফার দে। এন মহব্বত। একজনে হনো মিক্কা যাইয়েরে উগ্গুয়া হঅর লইলে উগ্গুয়া ন কিনে, কালার মিলাইয়েরে দুয়া কিনে। দোস্ত, তল্লা উগ্গুয়া আঁল্লা উগ্গুয়া লইয়্যি, এন হয়। কিন্তু আতিক্কে যেঁত্তে ভুল বুঝাবুঝি অইয়্যে, এন ভাবে ফাইট অই গিয়্যই দে দুনোজনর মাঝখানে মোবাইল ডিলিট গরি দিয়ে নম্বর, Messenger, WhatsApp block, call দিলেও ন যায়, মেসেজও দি ন ফারের। কিরে ওডা তারা এই রাসেইল্যদ্দ শফিক্কে তারা দুনোজন এনকেন বন্ধু আছিল, ইয়া কিয়ল্লা ন মাতস? ন হইস, ওডা ইতে মানুষ ঠিক ন। এক্কা গরি ভুল বুঝাবুঝি অইয়্যে, মহব্বত শেষ। কিন্তু চঅ, ইন বেগ্গিন শেখ সাদি রহমতুল্লাহ আলাইহি হঅর দে। اگر با پدر جنگ جوید کسی، پدر بی‌گمان خشم گیرد بسی، وگر خویش راضی نباشد ز خویش، چو بیگانگانش براند ز پیش، وگر بنده چابک نیاید به کار، عزیزش ندارد خداوندگار. ولیکن خداوند بالا و پست، به عصیادار رزق بر کس نبست. دو کونش یکی قطره در بحر علم، گناه بیند و پرده پوشد به حلم. ادیم زمین سفرهٔ عام اوست، چه دشمن بری خانهٔ یغما چه دوست. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا ومولانا محمدا عبده ورسوله، الذي أرسله الله تعالى بالحق بشيرا ونذيرا، وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل إن كنتم تحبون الله فاتبعوني يحببكم الله ويغفر لكم ذنوبكم والله غفور رحيم. وقال سيدنا رسول الله صلى الله عليه وسلم: لا يؤمن أحدكم حتى أكون أحب إليه من والده وولده والناس أجمعين. وقال صاحب القرآن صلى الله عليه وسلم: من أحب سنتي فقد أحبني، ومن أحبني كان معي في الجنة. وقال صاحب الشريعة صلى الله عليه وسلم: من تمسك بسنتي عند فساد أمتي فله أجر 100 شهيد. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد، كما صليت على سيدنا إبراهيم وعلى آل سيدنا إبراهيم، إنك حميد مجيد. اللهم بارك على سيدنا محمد وعلى آل سيدنا محمد، كما باركت على سيدنا إبراهيم وعلى آل سيدنا إبراهيم، إنك حميد مجيد. سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ, যে আল্লাহ পাক রব্বুল আলামিন অত্যন্ত দয়া এবং মেহেরবানি গরি সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীলরে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, রাস্তাঘাটে, বাড়ি ঘরে অযথা সময় নষ্ট ন গরি, কোরআন ও সুন্নার নিসবতে, দাওয়াত ও তবলিগর নিসবতে ঐতিহ্যবাহী মাইজদারপাড়া একতা সমাজ কল্যাণ সংঘের ব্যবস্থাপনায় আয়োজিত পঞ্চমবারের মতো ইসালে সওয়াব মাহফিলত একেবারে শেষ পর্যায়ে আঁর মতো অযোগ্য নগণ্য গুনাহগার গোলাম সহ অনরা প্রত্যেকরে আই উপস্থিত অইবার তৌফিক দান গইর্গে। আঁরা প্রত্যেকে সেই মহান মালিকর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান অইয়ে, বিশেষ গরি আঁরা যদি বর্তমান প্রেক্ষাপটে মুসলমানদের করণীয় গুরুত্বপূর্ণ বিষয়ে গুরুত্বপূর্ণ বয়ান অনরার সামনে পেশ গরিগন। দক্ষিণ পূর্ব এশিয়ার ঐতিহ্যবাহী প্রাচীনতম দ্বীনি দরসগাহ আল জামিয়াতুল আরবিয়াতুল ইসলামিয়া জিরির সম্মানিত উস্তাজে আলা, সিনিয়র শিক্ষক, জননন্দিত খতিবে ইসলাম, প্রখ্যাত আলেমে দ্বীন হযরতুল আল্লাম জনাব হযরত মাওলানা হাফেজ হুসাইন আল মাহমুদ হাফিজাহুল্লাহু তাআলা ওয়া রাআহ অত্যন্ত চমৎকার বিষয়ে গুরুত্বপূর্ণ বয়ান অনরার সামনে পেশ গরিগন। যা বয়ান অইয়ে, সামনে অল্প যা বয়ান অইবো, আল্লায় আঁরা বেগ্গুনরে সহি হতা বুঝি আমল গরিবার তৌফিক দান গরুক, আল্লাহুম্মা আমিন। বয়ান জোহরর ফর অইতে অনেক অইয়ে। সর্বশেষ জিরির হাফেজ হুসাইন আল মাহমুদ সাবে যিয়ান বয়ান গইর্গে, ইয়ানরে সমাপ্তি মনে গরো। হুজুরর বয়ানর ফরে আবার আঁই বয়ান গরন, ইয়ান এক্কান কিয়ামতর আলামত। তারফরে এক্কান হতা থাই যাইবো দে, এবছর মাহফিল 11টা আগে শেষ অই গিয়ে, 12টা অইবো ন আল্লাহ। এই ইয়ানল্লাই বুলি আঁই অনরার সামনে হাজির অই কোরআনে মজিদর উগ্গুয়া আয়াত শরীফ তেলাওয়াত গইর্গি। আয়াত ইবার মইধ্যে আল্লায় আঁরার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে নির্দেশ দেদ্দে, হে নবী, আপনি বলে দিন, إن كنتم تحبون الله, তোঁয়ারা যদি আল্লার মুহাব্বত, আল্লার ভালোবাসা অর্জন গইত্তো চঅ, فاتبعوني, আমি নবীর অনুসরণ, অনুকরণ গরো। يحببكم الله, যদি নবীর আনুগত্য, নবীর অনুসরণ গরা যায়, স্বয়ং আল্লাহ নিজেই তোঁয়ারারে মুহাব্বত গরিবো। মানুষ যিবা যত বড়, ইবার মোহাব্বতর ধরন, মোহাব্বতর ফলাফলও তত বড়। হনো উগ্গা মাইনষরে মেম্বরে মোহাব্বত গরে, ইতে বেশিত্তু বেশি এক্কান কার্ড ফাইবো। কিয়র কার্ড? 10 কেজি অলা উগ্গা এক্কান চইলর কার্ড ফাইবো। আর উগ্গা হনো মাইনষরে চেয়ারম্যানে মোহাব্বত গইল্লে, ইতে বেশিত্তু বেশি এক বস্তা চইল ফাইবো। এমপিরে গইল্লে রোডর হাজর জিম্মাদারি ফাইবো, 10 লাখ টিঁয়া, 7 লাখ টিঁয়া হাজ গরি 3 লাখ টিঁয়া মারি দিলে। চুরি। তইলে যিবা মোহাব্বত গরইন্যা যিবা যত বড়, ইবার মোহাব্বত ইয়ানর ফলাফলও তত বড়। হনো বন্দারে যদি আল্লায় মোহাব্বত গরে, তা ইয়ানর ফলাফল কি অইবো এবার অনে বুঝি চঅ। আল্লায় এনে এক্কা গরি হইয়্যে, ويغفر لكم ذنوبكم। আল্লায় মোহাব্বত গইল্লে, অ বন্দা, তোঁয়ার ভুল ভ্রান্তি, গুনাহ খাতা যা আছে, ইন বেগ্গিন আল্লায় মাফ গরি দিবো। পৃথিবীত সমস্ত মানুষ, যত মানুষ আছে, যত ইমানদার আছে, ইতারা সব কিছু বেগ্গিন দুনিয়ার ঠিকঠাক থাহক ন থাহক, দিলত এক্কান ডর থাই যাগই দে, আঁর গুনাহ ইন আল্লায় মাফ গরের নি? অনে ন হঅ। দিলত ডর ইয়ান আছে। প্রকাশ গরক ন গরক। নির্জনে যেত্তে মানুষ বইয়্যে, ঘুম যাইবল্লাই যার, ঘুম ন আইয়ের। আত ইয়ান নিচেদি, মাথার নিচেদি, চোখ হাডিয়েরে চিন্তা গরে। হায়রে, দুনিয়াত কি ন গইল্লাম? তিন টার্ম মেম্বরি, দুই টার্ম চেয়ারম্যানগিরি, ইয়া আবার সামনে এমপিত অইতো চাইর, ব্যানার ট্যানার টাকির, শুভেচ্ছা টুভেচ্ছা জানাইর। এদিগ্গিন বেগ্গিন গরিয়েরে মরি গেলই, জীবনত যদিগ্গিন পাপ গইল্লাম, গুনাহ গইল্লাম, ইন আল্লায় মাফ গরিবো নি, এই ডরগান আছে না নাই? ডর ইয়ান থাইলে ইবা ইমানদার, ডর ইয়ান ন থাইলে বুঝা ফরিবো ইমানত ঘাটতি আছে। এতাল্লা আল্লায় যদি হনো বন্দারে মোহাব্বত গরে, ইবাত্তুন দুনিয়াত আর কিয়ার মোহাব্বতর প্রয়োজন নাই। কিয়া? আল্লায় বন্দা যিবারে মোহাব্বত গরিবো, আল্লার সৃষ্টি জগতত বেগ্গুনে ইবারে মোহাব্বত গরিবো। টিঁয়াও দিয়া ফইত্তো ন, ফইসাও হরচ গরা ফইত্তো ন, কিচ্ছু গরা ফইত্তো ন। ওই আল্লার মোহাব্বত্তান ফাইলে তামাম পৃথিবীয়ে বন্দা ইবারে মোহাব্বত গরিবো। শুধু দুনিয়াত গরিবো দে নয়, আসমানর বাসিন্দা ফেরেশতা অলে গরিবো, এডে গরিবো দে নয়, ময়দানে মাহশরত আল্লায় মোহাব্বত গরিয়্যে দে বন্দা ইবারে স্পেশাল ফেরেশতা ফাটাই সংবর্ধনা দি লাল গালিচা বিছাইয়েরে জন্নতত লই যাইবো। যারারে আল্লায় মোহাব্বত ন গরে, ইতারারে কিয়ামতর মাঠত টানি টানি, আঁরার দেশত হয় দে ছেঁচুরাই ছেঁচুরাই, ছেঁচাই ছেঁচাইয়েরে হডে লই যাইবো দে? জাহান্নামত লই যাইবো দে। কুরআন শরীফত আছে। وسيق الذين كفروا إلى جهنم زمرا حتى إذا جاءوها فتحت أبوابها وقال لهم خزنتها ألم يأتكم رسل منكم يتلون عليكم آيات ربكم وينذرونكم لقاء يومكم هذا؟ قالوا بلى ولكن حقت كلمة العذاب على الكافرين. কিয়ামতর ময়দানত যারা বেঈমান কাফের আছে, উনরে ছেঁচুরাই ছেঁচুরাইয়েরে বলে জাহান্নাম উজু লই যাইবো। যেত্তে জাহান্নামর গেইটত যাইবো, দেহিবো দে বলে জাহান্নামর গেইট বন্ধ। ইয়ান এক্কান বেইজ্জতি রে। গেইটর মইধ্যে তালা। ইয়ত বউতক্ষণ তিয়া গরাই রাহি, তারফরে খুলিবো দে। তো খুলিয়েরে এবার য, এন ন হইবো। মাথার চুল চাই, ঠেং চাই ধরি। জাহান্নামি অলর সাম্মদ্দি চুল বলে লাম্বা থাইবো। এই যুবক অল, গম গরি ফুনো। যারা জাহান্নামি, ইতারারে আল্লায় বলে জাহান্নামত ফেলাইবো দে, সাম্মদ্দি চুল যিন আছে ইন এত লম্বা অইবো দে, ইনরে ইন্দি ফিছদি লই যাই, চুলগিরে ঠেঙর মইধ্যে চুলগিরাল্লা বাঁধি ফেলাইবো। কোরআন শরীফত আছে দে। يعرف المجرمون بسيماهم. يعرف المجرمون بسيماهم فيؤخذ بالنواصي والأقدام فبأي آلاء ربكما تكذبان. এই আয়াতর আমরার তফসিরত লেহেদ্দে, অর্থাৎ জাহান্নামি অলারে কিয়ামতর ময়দানত সাম্মদ্দি চুলিন ইন্দি ফিডদ্দি আনি, ঠেঙর চুলগিরাত বাঁধি, এবার উঁইতর মইধ্যে ফেলাইবো। আরো কি হইবো লই যাইবার সতি? হড়ে যদ্দে? ألم يأتكم رسل منكم, তোঁয়ারার হাঁছে এই জাহান্নামর আজাবর হতা হইন্যা নবী রসুলগণ, উলামায়ে কেরামে তোঁয়ারারে ন হয় নাকি কিছু? আল্লার কোরআন শরীফ ফরি ফরি তোঁয়ারারে অনুবাদ ন গরে নাকি? আজিয়া কিয়ামতর ময়দানত আল্লার আদালতত আইয়েরে দণ্ডায়মান অই ফুরা জিন্দেগির হিসাব দিয়া ফরিবো দে, ইন সম্পর্কে তোঁয়ারারে কিছু ন হয় নাকি? ইতারা হইবো দে হইল, আঁরা ন মানি দে। সন্দেহ লাইগ্গিল দে, হদ্দে মলইয়ে হদ্দে ইন অনে। এন গুরা দুনিয়া ধ্বংস অই যাইবো হদ্দে। ইন অনে ন হনো হইবো। বউত মাইনষে যে ফরকাল ন মানে তো। বউত মানুষ নাস্তিক অলে তো ন মানে তো ন মানে। বর্তমান মুসলমান অলর ভিতরও যারা বেশি শিক্ষিত ফ্যামিলির, বেশি আধুনিক ফ্যামিলির, বেশি ডিজিটাল ফ্যামিলির, বেশি স্মার্ট ফ্যামিলির, ইতারা নিজরে বেশি শিক্ষিত দাবি গরে, কিন্তু অনেকর বেলাত দেহা যায় যে অনেক মুসলমান অইয়েরও পরকাল বিশ্বাস ন গরে। আচ্ছা, অনে হন চাই, হনো উগ্গা মানুষ যদি পরকাল বিশ্বাস ন গরে, ইবা ইমানদার থাইবো না? ইবা ইমানদার থাইবো না। কিয়া? ইমানদার থাইবল্লাই যেই ছওয়ান জিনিস বিশ্বাস স্থাপন গরা ফরে, এই ছওয়ানত্তুন যদি হনো এক্কানর মইধ্যে যদি গোলমাল অই যায়, ইবার ইমান যাইবো। উগ্গা মানুষ ইমানদার অইবল্লাই অন্তত হওয়ান জিনিসর বিশ্বাস থাকা ফরিবো? In daily daily ফরিবা, ওই ইমানর মুফাসসাল ইবা। آمنت بالله وملائكته وكتبه ورسله واليوم الآخر والقدر خيره وشره من الله تعالى والبعث بعد الموت. এডে সাতকান হইয়ি। তাঁই ছওয়ান কা হইয়ি? আখেরত এবং বাস বাদাল মউত, মৃত্যুর ফরে আবার পুনরায় জীবিত গরিবো। এডে দুইয়ান হইয়্যে তো, দুনিয়ানে মিলি এক্কান হইলে অইবো। আখেরত বিশ্বাস গইল্লে এডে জীবিত অইবো দে ইয়ানর বিশ্বাস আগে। জাহান্নামি অলরে, কাফের অলরে লই যাইবার সতি হতা ইন হই। তার বিপরীত জন্নতি অলরে যেত্তে জন্নতত লই যাইবো। কেনগরি লই যাইবো? আল্লার মুহাব্বতর ফাটিও নিয়া। কেনগরি লই যাইবো? وسيق الذين اتقوا ربهم إلى الجنة زمرا حتى إذا جاءوها وفتحت أبوابها وقال لهم خزنتها سلام عليكم طبتم فادخلوها خالدين. কিয়ামতর ময়দানত আল্লায় যারারে মুহাব্বত গরে, আল্লার মুহাব্বতর মানুষ জন্নতি অলরে যেত্তে জন্নতত লই যাইবো, ফেরেশতা অলে এন ভাবে লই যাইবো দে, দুনিয়ার মইধ্যে মন্ত্রী আইলে ইবারে যেভাবে রিসিভ গরে, ইয়াত্তুনও বারা কুটি গুণ বেশি সম্মান বৃদ্ধি গরি জন্নতি অলরে আল্লায় জন্নতত লই যাইবো। সুবহানাল্লাহ। ইতারারে তো হইয়্যে দে কি, এডে কি আল্লাহ আইস্যে দে, তারার হাঁছে ইন ন যায় নাকি হইবো। জন্নতি অলরে কি হইবো? وقال لهم خزنتها سلام عليكم طبتم، سلام عليكم طبتم فادخلوها خالدين. ও আল্লার মুহাব্বতর মানুষ, তোঁয়ারা এন এক্কান জাগাত যাইবা দে, এডে শান্তি, এই শান্তি, হনো অশান্তি নাই। আঁরা ফেরেশতা পাশে ঘুরি ঘুরি তোঁয়ারারে সালাম দিয়াত থাইক্যুম। সুবহানাল্লাহ। اللهم اجعلنا منهم، আমিন। اللهم اجعلنا منهم। ও আল্লাহ, সেই জন্নতি অলার ভিতরে আঁরারেও কবুল গরো। এতল্লাই আল্লাহর মুহাব্বত অর্জন গরা ফরিবো আগে। যিবারে প্রধানমন্ত্রী মুহাব্বত গরিগিয়ে, ইবার বালুশর নিচে 4 কোটি টিঁয়া ফা গিয়ে। মুহাব্বতর প্রতিদান দিয়ে দে। স্বরাষ্ট্রমন্ত্রীয়ে মুহাব্বত গরিগিয়ে, দেশর সম্পদ আত্মসাৎ গরি, জনগণর হক নষ্ট গরি, ইতার পিএসরে 200 কোটি টিঁয়া দিয়ে। ন দে? কিন্তু হনো হাজত আইস্যে না? নিজর মাতৃভূমি ফইজ্জন্ত থাই ন ফারস। ফাইরগে না? আল্লাহ খবরদার। ইনর ফিছে বেশি সময় ব্যয় ন গরিয়ো। ইন এমন এক বিষয়, অনে আরেকজনত্তু কিছু টিঁয়া লই ফেলাইয়ন, হারিয়েরে। আতিক্কে বুঝত আইস্যে, অনত্তুন মাফ চা ফরের, একজনত্তুন মাফ চাইলে অই যাইবোই। কিন্তু খবরদার, যারা মেম্বার অইয়ো সামনে অইবল্লাই চর, যারা চেয়ারম্যান অইয়ো সামনে অইবল্লাই চর, যারা এমপি অইলা সামনে অইবল্লাই বুলি দুঁরর, যারা মন্ত্রী অইলা সামনে অইবল্লাই বুলি বেনা তেনা চাবর, সমর্থন চাই, আগামী নির্বাচনে আপনাদের খেদমত করতে চাই। অ ভাই, খেদমত, খেদমতর নান গইল্লে অইবো দে। যদি জনগণর রাস্তার টিঁয়া, রিলিফর টিঁয়া, রাষ্ট্রীয় হনো সম্পদ এক টিঁয়া যদি আত্মসাৎ গরিগিয়ো দে অয়, একজনত্তুন মাফ চাইলে ন অইবো, দেশর 20 কোটি মানুষ জনগণ বেগ্গুনত্তুন মাফ চা ফরিবো। দুঁরর দিকে লাইন দিবো। ইন এত ভালা জিনিস না? এই পরিবেশ আছে না দেশত? ইন গরিত জানিলে জন্নত ফাইবল্লাই ইয়াত্তু সহজ রাস্তা আর নাই। আমানতদারির সহিত গরিত জানিলে। আর এডে যিবা পরিবেশ অই গিয়ই, ইবার মইধ্যে যদি জনগণর হনো হক, রাষ্ট্রীয় হনো সম্পদ, রোডল্লা হাজল্লা টিঁয়া আইস্যে দে 20 লাখ, ইতে হাম গরিগিয়ে দে 15 লাখ, আরো 5 লাখ ন গরে, হাই ফেলাইয়ে। কিন্তু নেম প্লেট যিয়ান বওয়াইয়ে রোড উদ্বোধনর সতি, এডে লেই দিয়ে দে, মোট বাজেট 20 লাখ, মোট খরচ 19 লক্ষ 99,990 টিঁয়া, মানে আর 10 টিঁয়া বেশি দে। এডে লেই দিয়ে। কিন্তু ইতে 5 লাখ টিঁয়া আত্মসাৎ গরি গিয়ে। তইলে এবার এহন চন চাই, এই হাতারিয়ার রুট ইবা ধরো, অথবা মেইন রুট ধরো, যেহন গাইল্লা রুটর টিঁয়া যদি এরে হনিকে আত্মসাৎ গরি গিয়ে দে অয়, এডে হজনর হক আছে? ফুরা বাংলাদেশর মানুষ বেগ্গুনর হক আছে। এতাল্লা রুট ইবাদ্দি বাংলাদেশর যেহনো মানুষ আঁডনর অধিকার আছে না নাই? সরকারি রুট দে। হদে কিয়ামতর ময়দানত এই বাংলাদেশর সমস্ত জনগণর সামনে ওই 5 লাখ টিঁয়ার জবাবদিহিতা গরা অইবো। একজনর হাছে অইলে ন অইবো। এতাল্লা আল্লাহ পাকে বয়ান ফরমার, قل إن كنتم تحبون الله فاتبعوني يحببكم الله ويغفر لكم ذنوبكم والله غفور رحيم. অ বন্দা, যদি আল্লাহর মুহাব্বত ফাইতো চ, নবীর অনুসরণ গরো। হইজ্জা গইত্তো হইয়ে দে না নবীর অনুসরণ গইত্তো হইয়ে দে? অনুসরণ গরিবা দে, ইন লইয়েরে হইজ্জা ন গরিবা। হদে ইবা দুজখত, ইবা বেহেস্তত। এই, আল্লায় আঁরার নবীরে নবুয়ত দিয়েরে, নবী বানাইয়েরে ফাঠাইয়ে দে, ইয়ানত হনো সন্দেহ আছে না? আঁরার নবী সইত্য নবী দে, ইয়ানত হনো সন্দেহ আছে না? তো যারা মানের ইতারারে আল্লায় জন্নত দিবো, যারা ন মানের ইতারারে আল্লায় জাহান্নাম দিবো। যার হাম তে গরিবো, তোর হাম মানন, তুই শুধু মানাত থাক। বেহেস্ত দুজখত তুই এত্তু তাই ন গলাইস। ইন আল্লাহর হাম আল্লায় গরিবো। তুই কি শুধু আল্লাহর হাম লই টানাটানি দর? হদ্দে ইতে বেহেস্তত ন যাইবো, ইতে দুজকত যাইবো, ইতে দুশমন, ইতে দুস্ত, ইতে কেনগরি যায় চাইয়ুম, ফিছদি টানি ধইরগিয়ুম, উগ্গা ঢেক অইলে মারিগিয়ুম। কি অইলো, তুই একবার যাই আইস্যস বাঙ্গা গর। ইন তোর হাম নে? তুই তো আবার মনে মনে এন হইতে হদ্দে বেগ্গুনে এনগরি কুঁচাইয়েরে বেহেস্তত গেলে আঁই জাগা ফাইয়ুম নে? জাগার অভাব আছে নাকি? সমস্ত জন্নতি অল বেগ্গুন জন্নতত যাইনর ফরও সমস্ত ইমানদার বেগ্গুনরে আল্লাহ জন্নত দিবো। ইয়ান আল্লাহর ওয়াদা। ইমানদার বেগ্গুনরে আল্লাহ কি দিবো? এব্বে নিম্ন শ্রেণীর ইমানদাররে বলে আল্লাহ জন্নত দিবো দে, দুনিয়া ফান ফান, 10খান দুনিয়া ফান একখান জন্নত দিবো। এর ফরেও জন্নতত বলে জাগা বাকি থাই যাইবো আরো। এবার জাগা হদিন চঅ গই। ইন বাঁশখালী পৌরসভার জাগা নঅ, ফুট হিসাবে চঅর দে। জন্নতর জাগা। সমস্ত জন্নতি অল বেগ্গুন জন্নতত যঅনর ফরে জাগা এক্কান হালি থাই যাইবো। জাগা ইয়ানে বলে আল্লাহর হাঁছে আবেদন গরিবো, পরওয়ারদেগারে আলম, অনে তো হইলান দে আঁরে পরিপূর্ণ গরিবান, ভর্তি গরি দিবান, ইয়া তো আঁরে কিয়া ন আইয়্যে? জন্নতর জাগায় হইবো দে। আল্লাহ জন্নতরে পরিপূর্ণ গরিবো বুলি হইয়্যে দে। এহন জন্নতর মইধ্যে পরিপূর্ণ ন অয়, মানুষ বেগ্গুন যঅনর ফরও জাগা আরো থাকি গিয়ে। তা আল্লাহ বলে স্পেশাল আর কিছু মানুষ বানাই, ওই হালি ফরি থাইক্যে দে জন্নত ইয়ানর মইধ্যে মানুষ ইতারারে থাইবল্লা স্থান দিবো। সুবহানাল্লাহ। এতাল্লাই ও ভাই অল, মুরব্বি অল, মাইকর মারফতে আওয়াজ যেদ্দুর যার, খবরদার, হইজ্জা ন গরিবা, ফসাদ ন গরিবা, ফিতনা ন গরিবা। মুসলমানে মুসলমানে দ্বন্দ্ব লাগাই ন দিবা, ফাটাফাটি ন গরিবা। ওয়াবি সুন্নির হইজ্জাত লাগাই ন দিবা, কিয়ামি বেকিয়ামির হইজ্জাত লাগাই ন দিবা। ইতে জাহান্নামত যাইবো, ইতে দুজকত যাইবো, ইন ন হইবা। আল্লায় আঁরার নবীরে নবুয়ত দান গরিগিয়ে, ইবা সইত্য নবী দে ইয়ানত হনো প্রকারর সন্দেহ নাই। যারা মানিবো আল্লায় নিজ দায়িত্বে জন্নত দিবো, যারা ন মানিবো আল্লায় তারারে জাহান্নাম দিবো। জন্নতর দইন্যা এবং জাহান্নামর দইন্যা হন হঅ চাই? তা আল্লায় দিবো হইয়্যে দে না, তুই কি তুতা গলাই দে? ও আর এক্কা সামনে আইয়ো চাই বলে, মানুষ ন আঁডের দে, এক্কা সামনে আইয়ো। লা ইলাহা ইল্লাল্লাহ, জোরে লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহর মুহাব্বত যদি বন্দা ফাইতো চঅ, তইলে আল্লাহর নবীর অনুসরণ গরো, নবীর সুন্নতর অনুসরণ গরো। যে পরিস্থিতিত তাহিবা তাহ, যে অবস্থাত তাহিবা তাহ, নবীর সুন্নতর বাদ দি কদম ন মারিবা। লাভ কি অইবো? আল্লায় মুহাব্বত গরিবো। আল্লায় মুহাব্বত গইল্লে তামাম পৃথিবী মুহাব্বত গরিবো। হারুনুর রশিদ বাদশাত্তুন উগ্গুয়া বাঁদি আছিল, ইবার নাম অইয়্যে দে খালেসা। ইবার নাম খালেসা। বাদশায় বলে একদিন ঘোষণা দিয়ে দে, হদ্দে আঁর রাজপ্রাসাদত তাহস যে ইতারা বেগ্গুন ফুন। হালিয়া সকালে ঘুমত্তুন উডি যে যে জিনিসর উঅর আত দিত ফারিবি, ইতে জিনিস ইয়ানর মালিক অই যাইত ফারিবি। আচ্ছা, রাতিয়া কিয়া ঘুম যাইবো না? এডে বাদশার রাজপ্রাসাদর মইধ্যে সম্পদ আছে, স্বর্ণ এক জাগাত, রুফা আর এক জাগাত, টিঁয়া আর এক জাগাত, হাবছর দলিল ফন্ন এক জাগাত, হঅর বেগ্গিন আপনা আপনা জাগাত আছে। মন্ত্রী উজির অল রাইত্যা টিঁয়া ঘুম ন যার। একজনরে একজন হঅর, হালিয়া তুই কিয়ত আত দিবি এডু, একজনে হঅর দে টিঁয়াত, আর একজনে হঅর দে স্বর্ণত। এইল্লা হোয়া বোলা গরের দে। কিন্তু বেগ্গুন তার ফরদিন সকালে উডি এক একজনে এক একখানর উঅর আত দিয়ে, খালেসা বাঁদি যিবা আছে ইবা বলে যাইয়েরে বাদশার মাথার উঅর আত দিয়ে। বাদশা হদ্দে, কিরে, তুই বেকুব দে, অয় না? হদ্দে, কেন? হালিয়া হইলাম দে, যে যিয়ানর উঅরে আত দিবো, ইবা ইয়ানর মালিক অই যাইবো। তই যারা চালাক আছে, উনে চা চাই, ইতে টিঁয়া, ইতে স্বর্ণ, ইতে রুফা, ইতে ব্যাংক, ইতে অইয়্যে দে জাগা জবিনর সন্ন্যার দলিল, ইতারা ইন বেগ্গিনর মালিক অই গিয়ে, কিছু জন আঁর মাথা গাই ধরি থাইক্যে, স্যার, মাথাত কি ফাবি দে? হারুনুর রশিদ বাদশার বাঁদী ইবা আরো চালাক। ইবা হঅদ্দে, বাদশা সাব, অনে হইয়্যন দে, যে যিয়ানর উঅর আত দিবো ইবা ইয়ানর মালিক। টিঁয়াত আত দিয়ে দে ইবা টিঁয়ার মালিক, স্বর্ণর মালিক নয়। স্বর্ণত আত দিয়ে দে ইবা স্বর্ণর মালিক, টিঁয়ার মালিক নয়। কিন্তু আঁই যেহেতু অনর মাথার উঅর আত দিলাম, অনে যেহেতু ফুরা রাইজ্যর মালিক, আঁইও ফুরা রাইজ্যর মালিক অই গেলাম। یہ زمیں میرے لیے، یہ آسماں میرے لیے۔ یہ زمیں میرے لیے، یہ آسماں میرے لیے، اور ہے مصروف خدمت کل جہاں میرے لیے، اور ہے مصروف خدمت کل جہاں میرے لیے۔ برگ بر میرے لیے ہے، ہر ثمر میرے لیے، ہر چمن میرے لیے، ہر گلستاں میرے لیے۔ ایک میری دم سے ہے اس بزم عالم کا فروغ، وقت خدمت ہے یہ سب کون و مکاں میرے لیے۔ حرکت افلاک انجم دور شمسی کا نظام، چل رہا ہے دیر سے یہ کارواں میرے لیے۔ کیوں نہ ہو روز ازل سے ہو چکی تقسیم کار، میں ہوں مالک کے لیے اور کل جہاں میرے لیے، میں ہوں مالک کے لیے اور کل جہاں میرے لیے۔ হারুন রশিদ বাদশার বাঁদিয়ে হঅদ্দে, আঁই যেত্তে আসল মালিক, দেশর মালিকর মাথাত আত দিলাম, ইবার মাইধ্যমে তামাম পৃথিবীর মালিক অই গেলাম। ঠিক তেমনি ভাবে আল্লাহ হঅদ্দে, ও বন্দা, তুই এক গজা ক্ষমতা লইয়েরে ন দুঁরিস, তুই এক গজা টিঁয়া লইয়েরে ন দুঁরিস, তুই দুনিয়া লইয়েরে ন দুঁরিস, তুই আঁর লাই অই যাগই, আঁই তামাম পৃথিবীরে তোর গোলাম বানাই দিয়ুম। یہ زمیں میرے لیے، یہ آسماں میرے لیے، یہ زمیں میرے لیے، یہ آسماں میرے لیے، اور ہے مصروف خدمت کل جہاں میرے لیے، اور ہے مصروف خدمت کل جہاں میرے لیے۔ আসমান, জমিন, পাহাড়, পর্বত, সব কিছু বেগ্গিন বানাইয়্যে দে আঁর গোলামি গরিবল্লা। সুবহানাল্লাহ। কিন্তু আঁর হাম কি? আব্রাহাম লিংকনর গণতন্ত্র বাস্তবায়ন গরিবল্লা শহীদ অই যন গই। গণতন্ত্র বাস্তবায়ন গরিবল্লা শহীদ অই যন গই। বেঈমান কাফের অলর নীতি কালচার ইন চাই চাইয়েরে আত্মহত্যা গরন। এমন নির্লজ্জ বেহাইয়া অই গিয়ে গই দে। আল্লাহ হঅদ্দে, বন্দা, অনেক মুহাব্বত গরি আঁই তোরে বানাইয়্যি। যদি আঁই আল্লাহ মুহাব্বত গরি তোরে ন বানাইতাম, পৃথিবীর মইধ্যে তোর হনো অস্তিত্ব ন থাইতো। বেঈমান কাফের অলে ফুটবল খেলা হার, তুই সমর্থন গরিগ্যোস যে দল ইবা ন জিতে দে, আত্মহত্যা গরি মরি গেলি গই, আঁর সামনে কেনগরি থিয়াবি হঅ? অবৈধ সম্পর্ক গরি পরিবারে মানি ন লয় দে, দুনুজন ফাঁসি হাই ফেলাইলি, আত্মহত্যা গইল্লি, আঁর সামনে কেনগরি থিয়াবি হঅ? সারা জিন্দেগি ভর মোবাইলর মইধ্যে বিভিন্ন জুয়া খেলার মাধ্যমে শত নয় হাজার হাজার কবিরা গুনাহ গইল্লি। এই অবস্থাত যদি মারা যস, আঁর সামনে কেনগরি থিয়াবি হঅ চাই? ফুরা জিন্দেগি ভর আমার পয়গাম্বরর এক্কান আদর্শ তুই বাস্তবায়ন ন গইল্লি। হাউজে কাউসারর ফারত পয়গাম্বরর সামনে কেনগরি থিয়াবি হঅ চাই? আমি আল্লাহর এক্কান নির্দেশনা তুই ন মানিলি, ও বন্দা, কিয়ামতর ময়দানত আঁর সামনে আইয়েরে হিসাব দিয়া ফরিবো দে ইয়ান তুই জানস যে নয় না? আল্লাহ হঅদ্দে, ও বন্দা, বড় মুহাব্বত গরি আঁই তোরে বানাই। তামাম পৃথিবীর জিনিস বেগ্গিন বানাইয়্যি দে কুন হই অগিয়ই। কিন্তু মানুষ বানাইবার ফালা যেত্তে আইস্যে, কুন শব্দ কুন মানি হইয়ে যাও, এন হইয়েরে মানুষ ন বানাই, খলাকতু বিয়াদাইয়া, আমি আল্লায় নিজর কুদরতর হাত দিয়েরে আদম বানাই দি, সুবহানাল্লাহ। মহব্বত গরি দেই না নি? চাই অনে হন চাই, আল্লায় যদি মহব্বত ন গরে, হনো উগ্গা বন্দা উগ্গা কদম মারিত ফারিবো না? মুখে হদ্দে না বুকত বিশ্বাস আছে? বিশ্বাস থাইলে ইমান আছে, বিশ্বাস ন থাইলে ইমান নাই। আন্দলে অনে চন না। নমরুদ্দেরে মাইরগে দে আল্লায় উগ্গা লেঙ্গা মুশা দি, ঢুইক্কে দে হন্দি, নাকদি, নাক আঁর ইবা যেইল্লা, নমরুদ্দের ইবা তইল্লা। ইবাত যেন দুয়া ফোঁট আছে, নমরুদ্দের ইবাত দুয়া ফোঁট। মুশা এত্তে যেন আছিল, এহনো আছে না নাই? নমরুদ্দের ইন্দি লেং মুশা ইবা ঢুকিয়েরে ইতারে জীবন শেষ গরি দিল। আঁই রাতিয়া ঘুম যাইদ্দে মুশারি ছাড়া, আঁর নাকদি ন ঢুকের গা। অ বন্দা, এই জিনিসসান চিন্তা গইল্লে তোত্তু তো আঁরে মানন ছাড়া দ্বিতীয় আর হনো অপশন নাই। আর হনো অপশন আছে না? আঁরে মানাই ফরিবো। আল্লারে মানন ছাড়া হনো অপশন নাই। নমরুদ্দের নাক যেইল্লা আঁর নাক অইল্লা। মুশা ঢুইক্কে দে ইন্দি জাগা আছে দে ঢুইক্কে দে ন নে? ইয়ে জাগা নাই নাকি, নাড়ি গিয়ে নাকি? ন ঢুকের কা? অ বন্দা, তুই এন এক্কা চিন্তা গর। আরো সারা রাইত্যা নাফরমানি গরি আইস্যস যে, জুয়া খেলা হাইয়েরে আইস্যস যে, মোবাইলর মইধ্যে উলঙ্গপনা, বেহায়াপনা ইন চাই চাইয়েরে আইস্যস যে। আইয়েরে তুই ঘুম গেলি, এতুগ্গুন মুশা তোর হানদি উড়ের, তোর ঘরর মইধ্যে আছে। উগ্গুয়া মুশারে যদি আল্লায় অর্ডার দে দয়, ইতে সারা রাইত্যা নাফরমানি গরি গিয়ে, ইতার নাকদি ঢুকিয়েরে ব্রেইনর মইধ্যে ঠোঁর মারগই। কিন্তু আল্লাহ ইবা হত বড় মুহাব্বতর ফরিচয় দিয়েছে। আল্লাহ হদ্দে, বন্দা, সারা রাইত্যা তুই নাফরমানি গইল্লি, টেলিভিশন চালি, নাচ গান চালি। ও যুবক, এই সমস্ত হতা ইন এক্কা গরি কল্পনা গরিয়ো না ইয়া। হন জিনিসসানে তুঁয়ারে আল্লার তরফত্তুন, আল্লার হাঁছত্তুন দূরে ঠেলি দেদ্দে। আল্লাহ কোরআন শরীফত ডাক মারের, ইয়া আইয়ুহাল ইনসান, ইয়া আইয়ুহাল ইনসান, মা গররাকা বিরাব্বিকাল কারীম, আল্লাযী খালাকাকা ফাসাওয়াকা ফাআদালাক, ফি আইয়ি সূরাতিম মা শাআ রাক্কাবাক। আল্লাহ হদ্দে, ও যুবক, সারা রাইত নাফরমানি গরি রাইতর 3টা বাজে তুই ঘুম যদ্দে। নাকদি নিঃশ্বাস সরবরাহ গরদ্দে, 24,000 গান ডেইলি নিয়ামত ভোগ গরদ্দে, নিঃশ্বাস লর ফেলর, ইন প্রত্যেকটা নিঃশ্বাসে নিঃশ্বাসে আমি আল্লার মুহাব্বতর বহিঃপ্রকাশ অদ্দে নয় না? উগ্গুয়া মাইনষে ডেইলি 24,000 নিঃশ্বাস সরবরাহ গরে। এতল্লা হনো মাইনষে যদি এন হয়, হদ্দে আল্লায় আঁরে কি দিয়ে, কিছু ন দে, বেগ্গিন ইতরে দিয়ে দে। এন যদি হইয়ে দে, ইয়ান বড় নিমক হারামি ন অইবো? কেনে? উগ্গুয়া মানুষ যদি একেবারে হনো কিছু ন হায়, ন ফান গরে, এব্বে ন মাতি বই থাইলো, একদিনে 24 ঘন্টায় আল্লার 24,000 গান নিয়ামত ভোগ গরি গিয়ে। ইয়ান কিয়র নিয়ামত? নিঃশ্বাসর। এডে উগ্গুয়া নিঃশ্বাস যদি ফেলাইয়ে দে ইবা যদি তোগ্গুয়া আর ন লই, ইয়ো মরা। লইয়ে দে ইবা তোগ্গুয়া আর ন ফেলাই, ইয়ো মরা। তুই কি লইয়েরে বাহাদুরি গরদ্দে? তোর তো আছে দেখি। আল্লাহ হদ্দে, আঁই রাইত্যা নাফরমানি গরি আগুন গেইয়স। যদি ফেরেশতারে অর্ডার দি, এই নাকর ফেরেশতা সরি যা গই, ডিউটি ন গরিস। এন যদি হয়, হদ্দে বুলা ফুক যেভাবে বুলার বাদ মইধ্যে হারাগে হন যাইবো, এন হইয়েরে দুঁরে ফেরেশতা যদি সরাই দে দয়, দুনিয়ার সমস্ত পোকামাকড় দুঁরিবো দে বলে নাক ইবাদি ঢুকিবল্লা। আল্লাহ হদ্দে, বন্দা, ইন আঁর দয়া, আঁর মুহাব্বত। তুই নাফরমানি গরনর ফরও আঁই তোরে ফেরেশতা দিয়েরে ফাহারাদারি গরি। তুই নাফরমানি গরনর ফরও আঁই তোরে বারবার ডাহিদ্দে, আয়, আয়, ও বন্দা, আয়। আঁই তোরে বেশি মুহাব্বত গরি। 40 বছর নাফরমানি গরি গিয়স, অসুবিধা নাই। তুই শুধু এক্কা গরি আঁর হাছে আইয়েরে শর্মিন্দা অইয়েরে, লজ্জিত অইয়েরে, দুইয়ান হাত টানিয়েরে এ হঅর, হঅ চাই না। ও আল্লাহ, বিগত দিনত যেদ্দিন নাফরমানি গইল্লাম, গুনাহ গইল্লাম, ভুল অই গিয়ই, শয়তানর কুমন্ত্রণাত ফরিয়েরে গরি ফেলাইলাম। আল্লাহ, আঁরে মাফ গরি দঅ। অ বন্দা, তোঁয়াত্তুন হইতে দেরি অইবো, আমি আল্লাহ মাফ গইত্তে দেরি ন অইবো। কিয়া, হারন কি? হয়তো বন্দারে আল্লাহ বেশি মহব্বত গরে, বেশি মহব্বত গরে। তো এই মহব্বত ইয়ান ছাড়া আঁই চলিও তো ন ফারিয়ুম। এই মহব্বত ইয়ান ছাড়া আঁর অস্তিত্ব ন আইবো। এই মহব্বত ইয়ান যদি অটল রাইতে মনে হয়, ইয়ান যদি ফাইতে মনে হইলে, আল্লাহ হদ্দে فاتبعوني, আমার নবীর সুন্নতর অনুসরণ গর, يحببكم الله, আল্লাহ নিজে তোঁয়ারারে মহব্বত গরিবো। তোঁয়ারা আল্লাহর মহব্বত ইয়ান গরি জানিবা ন জানিবা বেশ কম অইবো। কিন্তু আল্লাহ যদি নিজে মহব্বত গরে, ইয়ান না ভালা অইবো। তো আল্লাহ মহব্বত গরিবো তো হঁত্তে, নবীর আদর্শ, নবীর সুন্নত যদি এরে আঁই ফালন গরি দে। হঁত্তে গরা ফরিবো দে, জীবনর প্রত্যেকটা সেক্টরত। পৃথিবীত আল্লাহ যত মানুষ বানাইয়ে, শুধুমাত্র এক্কেবারে পরিপূর্ণ 100% 100% পরিপূর্ণভাবে বানাইয়ে দে আঁরা। সমস্ত নবীরে বানাইয়ে পরিপূর্ণ, কিন্তু পরিপূর্ণ অলর মধ্যে সেরা পরিপূর্ণ অইয়ে দে আঁরার নবী। কেনে? আঁরার দেশর মধ্যে বউত মানুষ আছে ভালা ব্যবসায়ী, কিন্তু ইবা ভালা স্বামী ন। মানে ব্যবসার মধ্যে ভালা, কিন্তু বউঅর লই ন ফারে। নাই? বউত মানুষ আছে দে ভালা স্বামী, বউঅর লই খুব ঠিক, কিন্তু ভালা বাপ নয়, ফোয়ার হবর নাই। বউত মানুষ আছে দে ভালা ফিতা, ভালা স্বামী, কিন্তু ভালা ছেলে নয়, মা বাফর হবর ন লয়। এইল্লা নাই? কিছুদিন আগে একজনে দেহাইলো দে মোবাইলত, অনরাও দেইক্কন। মানুষ উগ্গা রেলর তলে আত্মহত্যা গরি গিয়ে। কিয়ল্লা গরি গিয়ে? উগ্গা বাপ। তুই আজিয়া ডুঁয়া বিছি আঁডর দে বেডা। এক্কেবারে আঁডিত ন জানিতে তে টেম ইবার মধ্যে দুয়া আঙ্গুল ধরাইয়েরে আঁডানি শিখাই দিবে তোর বাফ। আজিয়া ডুঁয়ার মধ্যে গুস্ত আইস্যে, তোরত্তুন তোর বাফর হতা ফরাই গিয়ে দে। দুয়া টিঁয়া অইয়ে। এতল্লাই তো রসুলে হইয়ে দে আগদি, أنت ومالك لأبيك। তোরত্তুন কিচ্ছু নাই, তুই সহ তোর সমস্ত সম্পদ আঁই নবীয়ে বাফর গোলাম বানাই দিলাম, যা, তোরত্তুন কিচ্ছু নাই। কেন হতা ইন, কিয়ামত আর হদ্দুর আছে? একটা ফোয়ায়ও বাফরে রাহিবল্লা রাজি নঅর, বড় গিয়ে দে। উগ্গা বাফত্তুন 10 ফোয়া থাইলেও হনো ফোয়া বাফল্লা বড় নয়। অসুখ অই গেলে বাফর ছুটি যাগই। টিঁয়া ন থাইলে এমনকি ভিক্ষা গরি গরি ফোয়ারে চিকিৎসা গরে। ইয়া ফোয়া যেঁত্তে সেটেল অই গিয়ে, বেশি শিক্ষিত বানাই ফেলাইয়ে, বাফ ইবা ফুজা অই গিয়ে, হনো কিয়ায় ন রাহের। ঝি অলর এডে হতদিন আছিল, এত্তুন ইতারাও হতদিন রাইবো ফরিয়ার ঘর। আবার আইস্যে এডে, রাতিয়া ঘরত্তুন বাইর গরি দিয়ে, দরজা ন খুলে। ফুরা রাইত টিয়া বাড়ির বাইরে আছিল। সকালবেলা জিনিসপত্র সহ যেঁত্তে নাকি বাইর গরি দের, বাফে যেঁত্তে এক্কা গরি থাইবল্লা কাকুতি মিনতি গরের। এতর আছে, লাডি লইয়েরে মাইর দিয়ে। মোবাইলত দেইক্কি, লাডি লই মাইর দিয়ে। কিচ্ছু ন হায়, রাতিও কিছু ন হায়, বেইন্নেও কিছু ন হায়। আত বইস্যা মিক্কা মানুষ। এদ্দুরত বাইরে আই গিয়ে। গাত যেঁত্তে আত তুলি ফেলাইয়ে, ইবা আর কেন গরিবো? ইবা তো সবর গরন আছিল, ধৈর্য ধরন আছিল। ইবা গরি দিয়ে অন্যায় গরি গিয়ে। আল্লাহ মাফ গরি দোক, আমিন হঅ। কিন্তু ইবা মজবুর অই গিয়ে দে, বাধ্য অই গিয়ে দে। তো তুই ফোয়ার স্থান মাডো। পৃথিবীত বলে যেদিক্কিন অফরাধ আছে, হদিন অফরাধর শাস্তি আল্লাহ দুনিয়ার মধ্যে দে। আখেরাতত তো আছে দে আছে। হদিন অফরাধ আছে they in an জঘন্য অফরাধ দে দুনিয়াত তো দিবো। কিয়ল্লা দিবো দে? অরিরে মারি বউরে শিখাই, আঁরার দেশত হতা এক্কান আছে দে। তেক্কিয়ারে মারি বিচিরে আগারাই, এইল্লা কি এক্কান নাই নে? ইয়ো আল্লাহ বলে হদিন অফরাধর শাস্তি দুনিয়াত দিয়েরে তামাম পৃথিবীর মানুষরে শিক্ষা দিবো দে, তারা এত্তুন শিক্ষা অর্জন গরে। এত্তু এক্কান অইয়্যে দে, যারা মা-বাফর লয় বেয়াদবি গরি। ও ভাই অল, যারাত্তুন আইজো মা আছে, বাফ আছে, বুঝিবা দে তোঁয়াল্লা জন্নত আছে। জন্নত আছে। অবহেলা ন গরিবা আল্লার ওয়াস্তে। তুঁই কুটি টিঁয়ার মালিক অইবা, বড় উচ্চ পর্যায়র চাকরি ফাইবা, ইন বেগ্গিনর ফিছে তোঁয়ার বাফর চোকর ফানি, মার দোয়া, আর কিছু নাই। আর কিচ্ছু নাই। এতল্লা রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে 1500 বছর পূর্বে আইন গরি দিয়ে দে, "أنت ومالك لأبيك।" যা, তোর সমস্ত সম্পদ এবং তুই সহ তোর বাফর গোলাম বানাই দিয়ে। মা-বাফে ফোয়ারে যেদিক্কিন মহব্বত গরে, ইন অইলদে আল্লার মহব্বতর কিছু ঝলক মা-বাফর মাধ্যমে প্রকাশ গরা যায়। দুনিয়াত যেদিক্কিন মহব্বত আছে, ইন আল্লার মহব্বতর কিছু ঝলক দুনিয়ার মধ্যে প্রকাশ গরে দে, যিন মুবাহ মহব্বত। এন মহব্বত আল্লায় বন্দারে গরে দে। কেনগরি গরে? বাফে ফোয়ারে মহব্বত গরে, কিন্তু ফোয়ায় যদি বাফর হতা ন মানে, একবার ন মানে, দুইবার ন মানে, তিনবার ন মানে, চতুর্থ বারর মধ্যে বাফ গুস্সা অইবো নে ন অইবো? ন অইবো? বাফে যদি ফোয়ারে ডাহি হয়, "ওডো কে? বৈলছড়ি বাজারত যাইয়েরে আঁল্লা এক ফাতা ওষুধ আন গই চাই।" হদ্দে, "নুয়াইন্যুম।" আমার হাই হাইয়েরে ডঁর অর দে ন ওডা, এক্কান হতা ন ধরস। ফইলা এন হইয়্যে। তারফর দিন হদ্দে, "ওডো কে? ওই মনসুর ঘরত যাইয়েরে এক্কান কুদাল আছে দে, কুদাল্লান লই আই।" হদ্দে, "ন ফাইজ্জুম।" ইয়ানো ন ফাইজ্জুম, ইয়ানো ন ফাইজ্জুম। ইন কিরে ওডা, এক্কান হতা ন ধরস। হাই হাইয়েরে সুয়ার মাইত্তে মনে হয়। আগত্তু আরেক্কা গরি কি অইবো? গরম বেশি। তারফর দিন হদ্দে, "ওডো কে? যাইয়েরে ধর, এই ভাতর কেরিয়া ওয়া মসজিদর ইমাম সাবরে দিয়া গই।" ইতে হদ্দে, "ন যাইয়ুম।" বাফে মারি দিয়ে সুয়ার। মা হদ্দে, "আঁর ফোয়ারে মারর কা?" "তোর ফোয়ারে মারির কা হদ্দে নে, ননা গইত্তে হদ্দে নে। ওদিন হইলাম দে বাজারত্তু দিয়ান ওষুধ আনিবল্লা, ইয়ো ন আনিলো। ইতারাত্তু কুদাল্লান আইনতে হইয়্যে, ইয়ো ন আনের। ইয়ত্তু ইয়ান মসজিদর মধ্যে ইমাম সাবরে দুয়া ভাত দিতে হইয়্যে, ইয়ান ন। এক্কান হতা ইতে ন ধইল্লে, ইতারে আদর গইত্তে হদ্দে নে।" হ্যাঁ, হই বাফ গেইয়্যে, মা তো মা। তাড়াতাড়ি, ও তো দুত্তুক ফাইয়্যে। কেন? দুত্তুক ফাইয়্যে যখন, আই। হতা ধরিস নে, ওডা তোর বাফ গরম অই যারগই। এদিন হষ্ট গরে, মায় বুঝায়। বুঝইন্যা ইবা যদি ন থাকে দে, দুনিয়াত আর নিয়ামত আছে দে কি? কিয়ল্লা ন মাতিতে কি অইয়্যে? এন গেলি দে তুই উগ্গা মার হাঁছে যাইয়েরে উগ্গা সালামও কেন ন দিলি দে? জানন নে মা ইবা হন? বাইচ্চারে যেত্তে গর্ভ ধারণ গরে, অনেক সময় এমন পরিস্থিতি মা অলত্তুন অয় দে যিন দুনিয়াত হনকিয়ারে বুঝাইয়ো ন ফারে, হইয়ো ন ফারে। স্বামী তো বাইরে দোয়ানত হাজ গরের, মা ঘরর ভিতর হাজ গরের, ফেডর মইধ্যে 7 মাস, 6 মাস, 8 মাসর সন্তান আছে। হঠাৎ গরি দেবালর মইধ্যে ফিট এলান দিয়েরে, দুম গরি বইয়েরে চোগর ফানি ফেলাই হাঁদের। কেন অইয়্যে দে কিয়া ফুসারও ন লর, ফুসার লইলে হইয়ো ন ফারের। অনেক সময় গর্ভর ভিতরে সন্তানে মার হলিজা বারাই এমন জোরে লাথি মারে দে, মা বেহুঁশ অই যাগই। এদিক্কিন হষ্ট সইজ্য গরি সন্তান ইবা যেত্তে দুনিয়াত আইবার টাইম অইয়্যে, ডাক্তরে হদ্দে এডে পরিস্থিতি হারাফ অই গিয়্যই, সন্তান বাঁচাইবা নে মা বাঁচাইবা হঅ। বাফে হদ্দে গাছ তাইলে গুলার অভাব নাই, মা বাঁচি থক, সন্তান মরি গেলে অসুবিধা নাই। মায়ে যে সন্তানর চেহারা উদ্দা ন দেহে, সন্তান অইয়্যে দে ফেডর ভিতর। এই অবস্থার মইধ্যে বিছানাত্তু তাই ডাক মারের দে, "ও ডাক্তর সাব, না, না, আঁই প্রয়োজনে মারা যাই, আমার সন্তান দুনিয়ার মইধ্যে বাঁচি থাহক।" এই যে ন দেহত। خدمت مادر پدر کن صبح و شام، تا که باشی در دو عالم نیک نام. خدمت مادر پدر کن اختیار، تا که باشی در دو عالم بختیار. এই যে চিয়ারা ন দেহে, এইল্লা মুহাব্বত যদি মাত্তুন অই যাগই দে অয়, ইবা দুনিয়াত আইলে হইল্লা মুহাব্বত অইবো। বাফে চোয়ার মারি গেইয়্যই, মা মরি যাই ধরি ফেলাইয়্যে। ও ফুত, দুঃখ অইয়্যে না, হতা টতা ধরিস। তার ফরদিন বাফে আবার এক্কান হাম দিয়্যে, ফোয়া হদ্দে ন গরি গিয়ুম। গেঁডি চাই ধরি ঘরত্তুন বাইর গরি দি মারে হই গিয়ে দে, ইতারে আর ভাত ন দিস। ভাত দিলে আঁই যদি হবর ফাই, বেগুয়াই অইলে আঁই তিন্নুয়া হই ফেলাইয়ুম। বাফে হদ্দে, গুস্সাত গেইয়্যই দে, রাগত গেইয়্যই দে। নেলাই দিয়্যে। ফোয়া হদ্দে, কিয়ানি তো ন তাইক্কুম দেরি। আঁত্তু হদুগুন ফেরেন্ড হইতে রে। আঁর ফেসবুকর আইডি চাই, 5000 ফুরাইয়্যে। উনে তোরে হাবাইবো। হ্যাঁ, হইতে নেলি গেইয়্যই। দুস্ত উগ্গুয়ারে টেলিফোন গরি দিয়ে, "হ্যালো, তুঁই হডে?" হদ্দে, "আঁই বাড়িত।" "কেন গরো দে?" হদ্দে, "ভাত হাইদ্দে।" "আঁই আইস্যুম না?" "এদ্দুর ন আইস্যুম দে, শিশু বাসত বই আঁই আইয়্যির।" কি আতিক্কা? এডে গেলে আতিক্কা বাদ দিয়া ফেললো। আল্লাহ। বাফে যেঁত্তে হই ফেলাইয়্যে গরম গরি, ফোয়া বাইরে গেইয়্যই। রাইতর 9টা বাজের, ফোয়া ঘরত ন আইয়ের। 10টা বাজের, ফোয়া ঘরত ন আইয়ের। মা তো মা, 10টা বাজে বাফরে যাইয়েরে হঅর গই দে, উগ্গুয়া টেলিফোন গরো না, এক্কা বাইরে নেলিয়েরে চঅ না, আঁর ফোয়া হডে। হানা ফিনা হাইয়্যে না হইতে ন ফারি, এক্কা গরি চঅ না। বাফ তো বাফ, ফইলা গুস্সাত তাই হইলে রি, বাফত্তুন আন্তরিকতা, মায়া মুহাব্বত হম ন অয়, মাত্তুন এক্কা বেশি দেরি। বাফ ইবা তো বাফ। বাফে তাড়াতাড়ি বাইরে গিয়েরে দেহেদ্দে, চার দুয়ানর বাদ দি টুলর মইধ্যে ফোয়া বই তাইক্যে। যাইয়েরে লইয়া আইয়েরে ঘরর মইধ্যে ভাত টাত হাবাইয়্যে। তইলে এদিক্কিন মুহাব্বত গরনর ফরও হতা ন ধরে দে, মারি গিয়ে ঘরত্তুন নেলাই দিয়ে দে ন? ন মাতের। হতা ন ধইল্লে মুহাব্বত ইন ন তায়, যাগই। বিয়াইয়ে বিয়াইরে মুহাব্বত গরে? ন গরে? কিয়ারে ফেলা, কিয়াই কিছু ন হাই। এনে দোয়ানত যনর সাথে সাথে এডে হেভি বাজার, বৈলছড়ি কেবি বাজারত যাই টেলিফোন মারি গিয়ে। আর নম্বর আনি ন জানে দে, একজনে দেহার। উডা আঁর বিয়াইর নম্বর উগ্গুয়া আনি দে চাই। হন্নত আছে দে? হ্যাঁ, হঅর। টেলিফোন গরি গিয়ে, "অ বিয়াই, হডে?" হদ্দে, "আঁই আছি মসজিদর ঘাঁডত।" "ইক্কা আইয়ো না, এক্কা চা হাইতাম।" বিয়াইরে ফেলাই বিয়াই চা অদ্দো ন হার। কিন্তু এক্কা গরি যেঁত্তে বেজাল অইয়্যে, কি বেজাল? রমজাইন্না ইস্তারি হম অইয়্যে দে। রমজাইন্না ঘুষ হদিন দে দে অ, মাইয়াফোয়ার বাফত্তুন সুদি টিঁয়া লইয়েরে অইলেও, মাইয়াফোয়ার বাফ অইয়্যে দে ইয়ানর খেসারত দিয়া ফরেদ্দে, মাইয়াফোয়ার বাফ অইয়্যে দে হজ্জ গরি অইলেও রমজাইন্না ইফতারি ফাটা ফরিবো, বেগ্গুনল্লা হঅর ফাটা ফরিবো। কিরে ওডা? ও মানুষ, তোঁয়ার বিবেক হডে গেল? আল্লার হুকুম রুজা ফালন গরর, নিজে যেদ্দুর ফারো হালাল হানা দিয়েরে সেহেরি হাইবা, ইফতারি গরিবা। এব্বারে ইফতারি হাইবাল্লা টিঁয়া ন তাইলেও, আলহামদুলিল্লাহ, আঁরার দেশর মইধ্যে এহন এক্কান রেওয়াজ প্রচলন অই গিয়্যই, বিভিন্ন মসজিদে মসজিদে মাসব্যাপী ইফতার ফার্টি গরে, ফুরা মাসব্যাপী। এডে হাবি গই। ইয়া যেঁত্তে নুয়া বউঅর ওরত্তুন, বরত্তুন যেঁত্তে ইস্তারি আইন্যে। এডে ইন চার বেগ্গুনে, ওর, ওরি, ভাই, বইন বেগ্গুনে চার। চাইয়েরে হতন ইস্তারি উজু চায়, হতন বউ উজু চায়। হম অইলে। এনন গরি চায়। ইন জিনিস নে? ইন কি? এন হই হইয়েরে, ইন কি কি মালা মারের। বিয়াই আইস্যে রাতিয়া হইয়্যে। বিয়াইরে তোর ইস্তারি ফাটাইয়্যে। চোগত ন বাজে। আঁরা ফরিবার বড় ন নে, এই হিসাবে ন দে। আমার বিয়াইয়ো হানত লইয়েরে আর টেলিফোন ন গরে। চা নয়, গরু গুস্ত দি ফরোটা হাদ্দে আর বিয়াইরে ন তোয়ার। একজনে হদ্দে, "কিরে ওবা, তুঁই তোঁয়ার বিয়াইরে ফেলাইয়েরে উগ্গুয়া চা ন হইয়ে গরু গুস্ত দি ফরোটা কেনে হঅর?" হঅর, ন হইছে, ওডা ইতারা সামাজিকতা ন বুঝে। আত্মীয়তা হাল্লা গরি গিয়ে যা ন ফরিবো, আঁর গুষ্টি বেড়াদার বাড়ি ন, ইস্তারি দিলে এঙ্গো দিয়া ফরিবো, দিয়া ন ফরিবো। দিয়ান গরি ইস্তারি দিয়ো না। 10 কেজি চনা বুট, চনা বুট ন। তো তুই হাবি হদুন ওডা। বিয়াইয়ে বিয়াইরে মহব্বত গরে, ইফতারি হম অইলে মহব্বত ক্যান্সেল অই যাগই। দলীয় প্রধানে দলর কর্মীরে মহব্বত গরে না, গরে না ন গরে? মহব্বত গরে দে বালুশর তলে লাখ লাখ কুটি কুটি টিঁয়া ফাআ যার। কিন্তু মহব্বত বেগ্গিন ঠিক আছে, কিন্তু পরিস্থিতি যেঁত্তে সামাল দি ন ফারে ফান অই যাগই, আয়ত্তর বাইরে অই যাগই। কর্মী বেগ্গুনরে ফেলাই দলীয় প্রধান দেশ ছাড়ি পলায়ন গরে। ন গরে? মহব্বত আছিল নে? মহব্বত ন আছিল? মহব্বত আছিল দে ইয়ান, ইয়ে যেঁত্তে পরিস্থিতির শিকার অই গিয়ে, মহব্বত তহব্বত বেগ্গিন ফেলাই, যারে তাই বাঁচা হই এরে দেই। ন বুঝো? হদিন বেগ্গিন দুনিয়ার মহব্বতর নজরানা। বন্ধুয়ে বন্ধুরে মহব্বত গরে। একজনে এমপি বইল্লে আরেকজনরে ট্রান্সফার দে। এন মহব্বত। একজনে হনো মিক্কা যাইয়েরে উগ্গুয়া হঅর লইলে উগ্গুয়া ন কিনে, কালার মিলাইয়েরে দুয়া কিনে। দোস্ত, তল্লা উগ্গুয়া আঁল্লা উগ্গুয়া লইয়ে, এন হয়। কিন্তু আতিক্কা যেঁত্তে ভুল বুঝাবুঝি অইয়ে, এন ভাবে ফাইট অই গিয়ে দে দুনোজনর মাঝখানে মোবাইল ডিলিট গরি দিয়ে নম্বর, Messenger, WhatsApp block, call দিলেও ন যায়, মেসেজও দি ন ফারের। কিরে, তারা এই রাসেল শফিক্কা তারা দুনোজন এনকেন বন্ধু আছিল, ইয়া কিয়ল্লা ন মাতস? ন হইস, ইতে মানুষ ঠিক ন। এক্কা গরি ভুল বুঝাবুঝি অইয়ে, মহব্বত শেষ। কিন্তু চঅ, ইন বেগ্গিন শেখ সাদি রহমতুল্লাহ আলাইহি হঅর দে। اگر با پدر جنگ جوید کسی، پدر بی‌گمان خشم گیرد بسی. وگر خویش راضی نباشد ز خویش، چو بیگانگانش براند ز پیش. وگر بنده چابک نیاید به کار، عزیزش ندارد خداوندگار. ولیکن خداوند بالا و پست، به عصیان در رزق بر کس نبست. دو کونش یکی قطره در بحر علم، گناه بیند و پرده پوشد به حلم. ادیم زمین سفرهٔ عام اوست، چه دشمن بری خانهٔ غما چه دوست. হযরতে শেখ সাদি রহমতুল্লাহ আলাইহি হঅদ্দে, ও দুনিয়ার জগতর মানুষ, ফুয়ায় যদি বাফর হতা একবার, দুইবার, তিনবার ন মানে, চতুর্থ বারর মইধ্যে হতা ন মানে দে ইয়ানল্লাই সুয়ার মারি ঘরত্তুন বাইর গরি দে। বিয়াইয়ে বিয়াইল্লা যদি এরে এক্কা গরি ভুল বুঝাবুঝি অইলে টেলিফোন বন্ধ গরি দে। বন্ধু ও বন্ধুল্লা ভুল বুঝাবুঝি অইলে Messenger, WhatsApp block গরি নম্বর উদ্দো ডিলিট গরি দে। দলীয় প্রধানে কর্মীরে মহব্বত গরে, বিফদত ফইল্লে বেগ্গুনরে ফেলাই নিজে দে যাগই। ইন বেগ্গিন অইলদে দুনিয়ার মহব্বতর নজরানা। আল্লাহ হঅদ্দে, অ বন্দা, আঁই যিয়ান তোঁয়ারে মহব্বত গরি ইয়ান চঅ, ولکن خداوند بالا و پست، به عصیان در رزق بر کس نبست. সারা রাইত্যা নাফরমানি গরি আইস্যস যে, আঁই আল্লার নাফরমানি গরি আইয়েরে তুই ঘুম যাইতে গেইয়স যে, হানর ফেরেস্তা, নাকর ফেরেস্তার ডিউটি আমি আল্লায় বন্ধ ন গরি। সকাল বেলা 9টা বাজে উডি দোয়ানত যাই, রুটি হঅদ্দে ছিঁড়িয়েরে, টুরা ইয়ান গলাত আটকাইয়েরে চাইলে মারি ফেলাইত ফাইত্তাম। এদিক্কিন নাফরমানি গরনর ফরেও বাফর হতা তিন্নান ন ধরস যে, গেইট্টাত ধরি নেলাই দিয়ে। আঁর তিন লক্ষণ অই ফুরা জিন্দেগি নাফরমানি গরদ্দে, আজ ফইয্যন্ত হনো কিয়ারে নাফরমানির হারনে আমি আল্লায় রিজিকর দরজা বন্ধ ন গরি। তো আল্লার মহব্বতর সামনে দুনিয়ার হনো মহব্বতর তুলনা অইবো না। এতল্লা আল্লার মহব্বত ইয়ান ফাইবাল্লাই প্রত্যেকটা সেক্টরর মইধ্যে নবীর আদর্শ বাস্তবায়ন গর। হন সেক্টরত? প্রত্যেকটা সেক্টরত। ও হতা হইলাম তো, উগ্গুয়া মানুষ ভালা ব্যবসায়ী, ভালা স্বামী নয়, ভালা স্বামী, ভালা বাপ নয়, ভালা বাপ, ভালা প্রতিবেশী নয়। হনো না হনোটা হয়তো কি আছে? অপূরণ আছে। কিন্তু আল্লাহ পাক রব্বুল আলামিন আঁরার নবীরে ফাটাইয়ে দে, ইবা যদি ব্যবসা গরি গিয়ে দে, ইয়াত্তু উত্তম ব্যবসায়ী আর ন আছিল। রাষ্ট্র পরিচালনা গরি গিয়ে, ইয়াত্তু ভালা রাষ্ট্র, আঁর পরিবারল্লা সর্বশ্রেষ্ঠ। প্রত্যেকটা সেক্টরত আল্লার পয়গাম্বর অইয়ে দে আদর্শ, আল্লার পয়গাম্বর অইয়ে দে মডেল। এই পয়গাম্বরর আদর্শ ইন যদি আঁরা ধারণ গরি, হইজ্জা ফসাদ ন গরিয়েরে, ইন লই বাড়াবাড়ি দে জিনিস, মানে দে জিনিস। ইয়াত আঁরা আছি দে শুধু। ইন লইয়েরে বাড়াবাড়ি। হদে ইবা ওয়াহাবি ফানলার, ইবা সুন্নি ফানলার, ইবা হরা ফানলার, ইবা নরম ফানলার, ইবা তিতা ফানলার, ইবা মিডা ফানলার। তোত্তু ইদিন কিত্তে লাদ্দে? হাম গরা ফরেদ্দে। হাম গরে দুন এদিন মাতে না? ন মাতে না। নিজে ফত হাজ গরে দে। নিজে ফত। ডক্টর ইউনূসে বেশি মাতে না? বেশি হম মাতে। কিন্তু ভিতরে ভিতরে হাজ হদিক্কিন গরে সব। এরে দেশত বাইরে ইক্কা উইক্কা। এতল্লাই হাম যারা বেশ গরে তারা হম মাতে। তো মাঝখানে এক্কান ভুল অই গিয়ে দে কি? এই যে ইতারা বর্তমান অন্তর্বর্তীকালীন সরকার, ইয়ে উগ্গুয়া নারী কমিশন সংস্কার গঠন গরেদ্দে বলিয়া, ইন আব্বাস হোসেন সাহেবে হইয়ে দে নয় নি? ইয়র মইধ্যে এক্কান বিরাট অন্যায় গরি ফেলিয়ে। এই যে ফাঁস ন অয়, আশা গরি ফাঁস অইত থাইক্তো নয় ইনশাআল্লাহ। এনে যে প্রস্তাবনা অইয়ে দে, আঁই মনে গরি দে, ইয়ান অইয়ে দে হনো এক্কান ষড়যন্ত্রর ফাঁদর মইধ্যে ফা দিতো চার ইতারা। কিয়ল্লাই? এহন বর্তমান জনগণ, বাংলাদেশর জনগণ বেগ্গুন, ইতারার উঅর কিছু তো আস্থা জইম্মে, ন জমে? ইতারার আন্ডারে যদি নির্বাচন অইলে এক্কান নিরপেক্ষ নির্বাচন অইবো এইল্লা লাগের। এই আস্থা ইয়ান আরাই ফেলাইবল্লাই বুলিয়েরে আঁত্তুন লাগেদ্দে মুসলমান ইমানদার যারা আছে, বিশেষ গরি ওলামায়ে কেরামরে আবার এক্কা গরি লারিয়েরে ইতারারে ফিতনা এবং সংঘর্ষর মইধ্যে লই যাইবল্লাই বুলি এন ইয়ান গরে। আর নইলে যিন ইয়ার আগদি ফেরইন্যতে ধরিয়েরে কিয়া ন ফারে, কিয়র অন্তর্বর্তীকালীন, অন্তর্বর্তীকালীন? আল্লার কোরআনর সংস্কার গরিত ফারিবি নি তুই? তুই রুট সংস্কার গর। এই সংস্কার গরা ফইল্লে রুট গর। অফিস আদালত গর। নিজর টিঁয়া দি মিটার কিনি, মিটারর ভাড়া নিজত্তু দিয়া ফরেদ্দে ইয়ান সংস্কার গইজ্জো না। কারণ বিলর হজ যদি ফরো ন হইতো ন ফারি। আর মিটার ভাড়া উগ্গুয়া লেহে না? মিটার ইবা কিন্নে দে হনে? আঁই কিনিয়েরে আঁর মিটার আঁত্তু ভাড়া দিয়া ফরে। তো লাগাইয়ে দিয়ান, তো লাগাইয়ে দিয়ান, লাগানি হরচ না লবি, ফতি মাসে মাসে গইল্লে আঁত্তু মিটারর ভাড়া লদ্দে। দেইক্কো নি? এইল্লা অনেক জাগা আছে, হাসপাতালত যাই আছে। উনকি ডাক্তর মরা মানুষ দি ব্যবসা গরেদ্দে। হন কি অনে? আইসিইউ হদ্দে, আইসিইউ। আইসিইউর ভিতরে এক রাইতে 40,000 টিঁয়া বিল গরিবল্লাই। উগ্গুয়া মানুষ মারা গিয়ে দে ইয়ান, যারা ওয়ারিশ স্বজন গিয়ে, ইতারারে ন হর। কারেনর শর্ট দি দিয়েরে, বিদ্যুতিক শর্ট দিয়েরে, ইবারে এক্কা গরি ফাল্লাই তুলে। ইতাত্তু তো এক্কা গরি চাইয়ে, অ, আঁর বাপ লরের, এই যে জিয়াঁতা আছে। এইল্লা 3 দিন রাইয়েরে 1,20,000 টিঁয়া বিল গরিয়েরে মরা মানুষ ইবারে 3 দিন কারেনর শর্ট দি রাইক্কে দে। এই দেশর হতা হইর। দেইক্কো নি? সংস্কার ইন গরো না। এক্কান আদালতত যাইছো, টিঁয়া ছাড়া উগ্গুয়া দারোয়ানর তো ন মাতে। সংস্কার ইন গরো না। আল্লার কোরআনত হইল্লে আত দিতে চঅ। চাইছি মাইনষে অইন্য থাকতে না। প্রত্যেকজনে সচেতন, ফরামর্শ দঅ ইতারারে। ইনশাআল্লাহুল আজিজ, আঁরা আশাবাদী, বর্তমান অন্তর্বর্তীকালীন সরকারর সমস্ত উপদেষ্টা অলে কোরআন সুন্নাহ বিরোধী হনো আইন ফাস ন গরিবো। যদি আতিক্কে হনো বেঈমান কাফেরর ষড়যন্ত্রত ফরি কোরআন সুন্নাহ বিরোধী হনো আইন যদি ফাস গরি দে অয়, খোদার কসম, বাংলার প্রত্যেকটা গেরামর মানুষ এই আইন ইয়ানরে বৃদ্ধাঙ্গুলি প্রদর্শন গরি, ইয়ানরে ঘৃণা গরি প্রত্যাহার গইত্তে প্রস্তুত আছে ইনশাআল্লাহ। পৃথিবীত সব কিছু সংস্কার গরিত ফারিবে, আল্লার কোরআন ইবা আল্লায় যেভাবে ফাটাইয়ে এভাবে, এডে আত ন দিস, এডে আত ন দিস। মানুষ যারা হাজ বেশ গরে, হম মাতে। গরু বাইচ্চা দে না? ইবা এব্বে সুঁডো অইলেও ছঅলত্তু ডঁর নয় নে? কুরায় ডিম ফারে না? হতর? এতর। চাই কুরায় উগ্গুয়া এতর ডিম ফারিয়েরে, এই কুরার হটহটানি গুঁডা মাইজার ফারার হবর গরি কি? হটহট, হটহট গরেদ্দে। ইতে এন ভাবে গুজরেদ্দে লাগেদ্দে কেন ফুরা দেশ ইতে স্বাধীন গইজ্জে। জুলাইর বিপ্লবর মইধ্যে ইতে নেতৃত্ব দিয়ে। ইতে এন ন গুজরেদ্দে, কিন্তু ডিম ফাইরগে দে আদ্দা বাবা, আচ্ছা কেরাম বুঝি এত। গরু এত বড় বাইচ্চা দিয়ে, হনো আওয়াজ নাই, দুয়া উগ্গা ডাক মারে দে মাঝে মইধ্যে। কুরা ইক্কিনি ছাড়া উগ্গা ডিম ফারিয়েরে ফুরা দুনিয়া খবর গরের। ও ভাই, যারা রসুলর আশেক আছো, ফুরা জিন্দেগি ভর খবর নাই। আতিক্কা হনো উগ্গা নির্দিষ্ট মাসর 12 তারিখ আইস্যে আর গুরা বাঁশখালী তলফরাই ফেলাইলে, গুরা মিক্কা উগ্গা ডিম ফারিয়েরে তামাম দুনিয়া তলফরাইলে, ইবা মুহাব্বতর বহিঃপ্রকাশ নয়। মুহাব্বতর বহিঃপ্রকাশ অইয়্যে দে জীবনর প্রত্যেকটা সেক্টরত সকাল অইতে বিকাল পর্যন্ত চলাফিরা, রফতার, গুফতার, কিরদার, চাল চলন, আচার ব্যবহার, ব্যবসা বাণিজ্য, স্বামী স্ত্রী, ছেলে সন্তান, পিতা মাতা, সমস্ত ডিপার্টমেন্টত যদি আল্লার পয়গম্বরর আদর্শরে বাস্তবায়ন গরিত্তে গিয়ে দে অয়, স্লোগান উগ্গা ন দিলেও অনে অইলান দে এক নম্বরর আশেকে রসুল। ইয়ান বুঝাইতাম চাইদ্দে, গেল দিদ্দে নয় ও ভাই। قل إن كنتم تحبون الله فاتبعوني يحببكم الله ويغفر لكم ذنوبكم والله غفور رحيم। আল্লার মুহাব্বত, ও বান্দা, আল্লারে এক্কা গরি মুহাব্বত গর। এদ্দুর। যদি আল্লার মুহাব্বত অর্জন অইয়্যে দে অয়, দেইবান অনে তামাম পৃথিবীত যত সৃষ্টি বস্তু আছে, বেগ্গিনে অনর গোলামি গরিবো। আর আল্লায় ويغفر لكم ذنوبكم, তোঁয়ার জীবনর গুনাহ মাফ গরি দিবো। والله غفور رحيم, আল্লাহ হদ্দে আঁই বেশাবেশি মাইনষরে মাফ গরি দিবো। আল্লায় আঁরা বেগ্গুনরে আল্লার মুহাব্বত্তান লই, আল্লার মুহাব্বত আইবল্লাই নবীর আদর্শ, নবীর সুন্নতরে সমাজত বাস্তবায়ন গরি, আল্লার মুহাব্বত লই মৃত্যু পর্যন্ত অটল তাহিবার তৌফিক দান গরুক। আমিন, সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين.